ជាទីគោរពរាប់អាននៅសប្តាហ៍នេះបងប្អូនរួមជាតិទាំងអស់គ្នាត្រូវតែធ្វើការសម្រេចចិត្តមួយដ៏ធំនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ជាថ្ងៃដែលរបបព្រះរាជាហ៊ុនសែនបានសម្រេចយកថ្ងៃបោះឆ្នោតជាតិសម្រាប់អាណត្តិថ្មីរបស់ប្រទេសកម្ពុជាយើងនៅក្នុងព្រឹត្តិការណ៍ដ៏សំខាន់នេះបងប្អូនត្រូវតែនាំគ្នាក្រោកឡើងធ្វើការសម្រេចចិត្តមួយឲ្យបានត្រឹមត្រូវដើម្បីផ្ដួលរំលំរបបព្រះរាជាហ៊ុនសែននេះឲ្យបានហើយបងប្អូនសម្រេចចិត្តបែបណានោះសូមបងប្អូនតាមដានស្ដាប់ការបកស្រាយរបស់ខ្ញុំដែលខ្ញុំបានលើកយកហេតុផលមកសម្អាងដូចតទៅនេះនៅថ្ងៃទី30ខែមេសា2018នេះអ្នកស្រីរូណាស្មីតមន្ត្រីសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាបានទៀងទាឲ្យហ៊ុនសែនប្រញាប់គោរពដំណោះស្រាយនយោបាយជាបន្តមួយដើម្បីអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិអាចចូលរួមក្នុងការបោះឆ្នោតជាតិនាពេលខាងមុខនេះបើមិនដូច្នេះទេការបោះឆ្នោតនោះនឹងត្រូវទុកថាជាការបោះឆ្នោតคล้ายๆអ្នកស្រីបានសង្កត់ធ្ងន់ថាគ្មានការបោះឆ្នោតណាមួយអាចចាត់ទុកថាជាការត្រឹមត្រូវបានឡើយប្រសិនបើគណៈបកប្រឆាំងភូមិជាងគេមួយគត់ត្រូវបានហាមគាត់មិនអោយចូលរួមក្នុងការបោះឆ្នោតនោះលើកពីនេះអ្នកស្រីរូណាស្មីតបានរំលឹកទៅរបបឌីរីឆានហ៊ុនសែនថាដើម្បីជំនាញឲ្យបាននៅការគោរពគូការប្រជាធិបតេយ្យសេរីពហុបកគឺតតែគោរពសិទ្ធិប្រជាពលរដ្ឋក្នុងការចូលរួមក្នុងជីវភាពនយោបាយហើយអ្នកកាន់អំណាចសពថ្ងៃនៅមានឱកាសចុងក្រោយដើម្បីពិចារណាឡើងវិញនៅចំណាត់ការរបស់ខ្លួនដោយប្រញាប់ដោះលែងនាយដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខានិងលោកចោលបំរាមដែលហាមសិទ្ធិនយោបាយរបស់មន្ត្រីជាន់ខ្ពស់គណបក្សសង្គ្រោះជាតិហើយត្រូវតែងាកមករកផ្លូវត្រូវតាមគន្លងនៃរដ្ឋធម្មនុញ្ញដែលធានាឲ្យមានការបោះឆ្នោតមួយប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ពោលគឺត្រូវធានាធ្វើយ៉ាងណាឲ្យគណបក្សនយោបាយទាំងអស់មានសិទ្ធិនិងសេរីភាពក្នុងការចូលរួមប្រគួតប្រជែងដោយស្មើភាពគ្នាសេចក្តីប្រកាសព័ត៌មានរបស់អ្នករាយការណ៍ពិសេសដែលធ្វើឡើងនៅថ្ងៃដំបូងនៃថ្ងៃដែលគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតអង្គយមចាប់ផ្ដើមចុះបញ្ជីគណៈបុគ្គលនយោបាយនិងបេក្ខជនដើម្បីចូលរួមការបោះឆ្នោតជាតិនេះគឺជាសារមួយរំលឹកដល់របបលោកហ៊ុនសែនដោយប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្តនិងអត់មកអងយូព្រោះពេលវេលាសម្រាប់ចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជននេះមានតែ15ថ្ងៃប៉ុណ្ណោះផុតពីនេះគណៈបកនយោបាយនិងបេក្ខជនចូលឈ្មោះនិងខកពេលក្នុងការជួលប្រគួតការបោះឆ្នោតជាតិខាងមុខមិនខានជាចុងក្រោយអ្នកស្រីរូណាស្មីតបន្ថែមថាការបោះឆ្នោតដែលអាចប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌គឺត្រូវតែរបបលោកហ៊ុនសែនអនុញ្ញាតឲ្យប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលមានសិទ្ធិសេរីភាពគ្រប់គ្រាន់ក្នុងការបំពេញការងាររបស់ខ្លួននិងត្រូវអនុញ្ញាតឲ្យប្រជាពលរដ្ឋខ្មែរគ្រប់រូបមានសិទ្ធិជជែកដេញដោលគ្នានិងបញ្ចេញមតិពិភាក្សាកិច្ចការនយោបាយដោយចំហនិងសេរីជំហររបស់អ្នករាយការណ៍ពិសេសគឺស្របគ្នាទៅនឹងជំហររបស់សហគមន៍អន្តរជាតិរួមមានសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកដែលសុទ្ធតែទាមទារឲ្យរបបហ៊ុនសែនងាកមកស្ដារដំណើរប្រជាធិបតេយ្យនៅកម្ពុជាឡើងវិញក្រោយរបបនេះបានបំផ្លាញវាយ៉ាងដំណំដោយសារតែការចាប់លោកកឹមសុខាប្រធានគណៈបកប្រឆាំងដាក់ពន្ធនាគាររំលាយគណៈបកសង្គ្រោះជាតិមិនដេញអង្គការសង្គមស៊ីវិលបិទប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងបំបិទសិទ្ធិសេរីភាពប្រជាពលរដ្ឋក្នុងការជួបជុំជាដើមដូច្នេះ
ตามการพินิจพิจารณารวมนั่งการองค์เกตเลจำนักการระบอบระบอบเดริชานหุ่นสายพินิจใส่รุ่นเสียดมนตรีสถิตมนุษย์องค์การสหพิจิตรบ้านมังไห้คือบัตถาจำนักการโครงการจับลูกกรรมสุขาดับปนตเนตีการมีกันนักต่อสังคมจิตกาบัดประปอนสับสายไอจริยกาห้ามขัดมันเอามันตรีชนผู้มีกันนักต่อสังคมจิตมาร้อยดับปมไปเนี่ยมันเอาเพื่อนโยบายจำนวนสามชั้นหายไปซะเพื่อจะมาห้ามขัดมันเอากันนักต่อสังคมจิตจีกันนักต่อพมังอ้อมันเอาชูประกุดของการบอกชนะในอนาคตเราอินิเสดามคือสัตย์แต่ยิ่งที่รุมลุบบักจิตหนึ่งอันตรายจิตต่างตรงแต่ตัวที่มันใจชนพวกในองค์การสามีจิตปรมิญญาณกันดอยก็เดรชาหนุนใจเราแต่เหม็นเนี่ยเรื่องจังทุนดังมันเลือดหูมุ่ยจิตตามที่เจ้ากระบอกนาสรีรุ่นอาทิตย์กัดบานเจ้าถากาบอชนาทในไงตีมาไปประมูลการกระดาษมุกนี้จัดตุกจิกาบอชนาทคล้ายคลายบ้านที่ในถากาบอชนาทนี้จิกาบอชนาทคกชมาโยกจิกามันบานตีมาหายมาคณะป้าปิจิจวนชินาชนาทกันเอาก็อันตรายจิตมันตุ้นส่วนรัตพลในการบอชนาทนี้ได้หายรัตพี่ในการจิงจิกาบอชนาทคกชมาแบบนี้มันอาจจะบังการรัฐบาลตรับรับมาได้ที่นู่นหาระบบดิริชานฮอนไซน์และชีรัฐบาลขมิ้นปฏิณาตัวตูนสกอลาวตันตึมนั่งสกรีประมีนระบบมนตรีองค์การสาธิจิตเนี่ยสกรีโอนาสเมตกันเลยนี่ให้ลูกซ้ำรังสี่ประเทศจารณาสงกรุจิตก็มาตัวตูนเอาเนี่ยคอนโทรลคณะปะสังคมชีตนั่งไปจีบรักไม้ตู้ตึงชายชายคตบันอมเปียวนิวเอาเนี่ยบอชนาลกลมเติร์บบอชนาลลดไงมาไปบุ๋มบุญกะคณะกรรมกนี้คตบันได้ลูกทำรังสีประเทศจัลนาสังคมชีตบังฮะแล้วลือตัวพวกเฟซบุ๊กมีอันตรายปิดประกาศในกาบอชนาลคล้ายคล้ายรีดจำได้อำนาจประกาศลดไงที่มาไปบุ๋มบุญกะคณะคัตบันบรรทานเจียธาไงมาไปบำบวนการกระดาพอรัดมีนจิมรุตีที่มวยมันเตอร์บาชนาวคือมีนในธาความตรอกระนาปะสังกรสีพนองจัดหายช่องอ้อยกระนาปะนี้ดักน้อมปฏิดับใบเมียนกาปลักดูชีวิตจะมีนที่ปีคือเตอร์บาชนาวจู่เชียบาชนาวอ้อยกระนาปะนากระดาคือมีนในธาจิกาความตรอคณะปะปิจิชนกัมพูชีเอาจังเอาคณะปะยุนนิดักน้อมประเทศต่อสุดเกียบมองโอนรวมเขียนจิตดีกรุงประมาณโดยเชื่อมั่นจึงเรียบมองโอนเราคำนามรวมมาให้ถ้าโมดอลจึงเลยนี้มองโอนอายจึงไรจัดเติร์บอชนาลหรือมันเติร์บอชนาลมันไงมาไปผมบูงกะคณะกรรมนิบาลหายเนื้อเพลงนี้เข้มกร้อนแต่จังช่วยทำไรทำร้องหนึ่งจูนจะตัวสนะคิดในยุ่มคือเข้มโซมบอกโอนกึศที่อนาคตระบบชีวิตยืนจะทรงตนจะกล้าพุทธเจ้าสลายมาบอกโอนบอกชาวคอนโทรเดลิชานอนแฟนมินในถ้าบอกโอนงอมเนียเลิกเนียดากรรมไปเชียจูนเธอไม่ใช่กุมารียูหนึ่งเช่นดาวใดบอกโอนจังทวีคือบอมโพนทวามิดากรรมพิจิตรบลตโรคระบอบใบชนามประใบใช้นึงมาไปบูชาในที่เฮาอีมาเตจิตในยมุจิตาบอมโพนรวมจิตตือมุยปฏิหรือจับจิตแปดสับเทียรอยลังเตอร์มันจริงเตอร์บอชนาดไงตีมาไปบูชากราคามุมิตีมินนี่ค่ะบอมโอนมันช่วยตรอยตรองมีดากรรมปิจิรพัดพิกิญญำเตริชาหงษ์แสนนึงปะผู้วัดเชียดสอบไงนี่เป็นหนุณะปะปิจิจวนระบาอยู่นี่วีนึงรุลีโดยสวัยประวัตินี่ชิกาบังคายตาปิจิรกรรมมาได้ชีมิจ้าอำนาจระบาดกรรมปิจิรมันพร้อมทุกข์ก็ระบาดเตริชานี่ต่อตัวเชียดไม่ขาด
Sốm bóng ôn cho chăm ta chịu bọc chịu cái đấy, ân rạc chịu cái đấy. Cá mình kinh cho bọc nó cứ chịu tức ra bóng bóng ôn. Rốt bóng ôn chịu mình chắc ẩm lại. Chịu chiếm chịu thông sao, bích chụp mai dịp bọc lô, riêng riêng chụp bọc ôn đắp. ที่รัฐมนตรีสุตาการรัฐมนตรีดาวิจิตรีกรุปรามานุสุไลนุสมัครสุมาสุนุสุจิตรีเบียมาจิตรีสุอันโลเนียงมันจะสนับสนุนมาที่ถูกโลกจิตรีกรุปรามานตอนนี้ฉันต้องบรรทออันจุ่มปูตีดับรมใบในสิบเท้ารบอยเตียงหรือเนี่ยใส่กึ่งถิ่วยชั่วองค์การเจียโนนามาคาปีไทยมุน ยำอ่านดาวตรองแวะเดือดขาดดิฉันยืนยวนขมายลาวเราจะเทอปริกรรมและบองไม้เอ้าบองโอนและบองกิจการไอติจวนยืนเราจะกิดเชนิกเราประหยัดร่วมระบบปะจิตพิเศษยืนเราชอบประกันปุ้ยซาคือยืนเราเรียบการประเดี๋ยวพอปนจมูกเนี่ยจะปิเปิลนี่เต๋อไอจะปิเปิลไอเหล่านี่เต๋อเอาปุกร่วมรอยืนเมียนแต่มวยกวดคืออมโห มาให้ตอนนี้คือเจียเวียบันต่อดังใบสมรักเราคุมโรงแผงกาดาวลบหล่อนนี้ยวนฮานอยดามีนโฮจิมินจะไม่ดังน้องก็ดักตื้อย่างเราเวอร์เวียดังโครงบรรจุนยูวิชนขมายจำนวนหมื่นเมื่อเนี่ยปรองปรำป้อนใส่ปรำป้อนหนึ่งยูวิชนเจียยวนจำนวนตีเมื่อเนี่ยปรองหมื่นเมื่นใส่หมื่นเมื่นนำยกต่ออารมณ์เราไปกัง เปเวลีเรียนโซดเราเหมือนต้นกำนัตมาหลายตีแต่เราไปนุกเกเป็นเจ้าท่าการนั้นไปขจวนจังบุญเมินเนี่ยนี่เรียนเจ้าเกหนึ่งเราวิลตรอลาเมาอินดูเจนริงหายจากปวยยวนฮานอยเกสันนิทานเจียมบุญสักจะหายท่าคือปวยอ่อนหายได้เจียอนาคตเนี่ยดักน้ำปะคอมมิวนิสต์อินดูเจนอย่างไทยได้แต่เมียนอมโฮเจียประเทียน ดีไอรัฐเทนิทไม่เกี่ยวกับรองสถาปนาแล้วนอตรองภูมิจำปุ่ตีอยู่จนขมาหนึ่งแล้วเราแต่เรียบกาจะมวยยุวชนเจียดยุนจะได้ขาดถ้าหากยังโดยมาได้บานเจียยุนฮานอยบังคับขมาหนึ่งแล้วเอาเรียบกาไปประพ้นจะมวยสายยุนกำหนดยุนฮานอยกระไรกระไรเฉยนิด เปรียบกุมเนตปูเวียเตาหนึ่งมนุษย์ดาวคอมองอาลขนองโกดำใบโยกเมาบรรจุนึ่มเพราะปูเวียดังท่าโกนดากาเมาปีเอปกมาได้เจียดยุนเวียหนึ่งมีเยเทสายยุนประกันตรงเนียมตรงรับนัดกุมเนตอรเบียดยุนดิฉันจะสไวประวัติเนตดากาเนาดำหนอกร้อยมุกแต่คลายเตาเจียยุนอย่างสู้หรือเป็นใบคอม จะพูดมาแต่สกอลโลกประเทศขมายลาวเราแต่ขมายลาวแต่เราขังขนมประเทศสัตว์แต่เมียนเชียงจ้วเจียดยุนดีเย่ดีสายยุนแต่ถ้าขมายเราการไปเจอกราวยอลเคยบานดีให้บานเชียวปุกมาได้แต่ห้ามโกนปลอกเลยมันเอาเรียบการจะมวยยุนจะได้ขาดเป็นเนี่ยเสียงเรียนจับสลานโยบายจันมัดชุ่ม ยังไม่ประรับเพื่อพิธีบรรจบและศึกษาเรียนเป็นเชี่ยวเมียนสันตระกะท้าบรรเจาะการรัชนองมิตรเพียบยุนขมายเจไปซาสันปีซาดังเมียนกัญญาเตียงเจเนตตะไตหนึ่งหลังคลายสันตระกะท้าเจไปซาขมายเนื้อเป็นบรรจบพิธีบนไปกระจนครุบครุบรูปเราแต่ลางเลเวทิการวยเลิศได้ซ้ำจากอลเมกเพื่อสัจจะประนิเทียนที่มุ่ยเราดังกุ้นกรุบหนึ่งสมัครครั้งจุกโกอมโหที่ปี เราเป็นเริงโกจุมโหกิดประโยชน์ร่วมระบบปะที่ใบเตรเจนและกาอากำบังถึงอ้อดับบานเรียนโซเชียดังปีสละโยบายนี้รู้จักพิธีบรรจบแวะศึกษาในหาเมียนบาลองประชุมมวยเชื่อสงัดเพียมนำใบพระชั่วไปขจวนถึงอ้อเป็นรู้ทั้งบันซิวก่อนเราตินูได้เมื่อกินสงัดนึงปีเสนี้กราวหลังประกาศดาชั่วเนียงกัญญาคุ้มที่อุ้ยเจียบาเตียง แต่ปลายเจงปีเทศายุนมาถ่าเตวดากับโดชมอนี่ยุนเวียมิงสายจะเทอเจียเรียงระโหดเมาอุทิหอในชนะมาเป็นประมูลร้อยห้าสิบใบสลัดซอบันโจมาบ่มราตะกุมนี่เอ็นดูเจนเมียนยังเมียนหรืออาจารย์เมียนหรือเสื้องกมิงก็โดชมอจนลูกถ่าปอลปอดได้สกอลโลกทั้งมูสกอลรวยหายเราเป็นสมัยนี้ปอลปอดก็บานพลัชมอตะเจียละมุดรวยหาย
ยื้อมันตามเมื่อต่อตัวเตี้ยถ่าบาลมุดมินตันดอลเปลเกสำหรับเจชมอนี่หนึ่งชุดมากเยี่ยหนึ่งโดตัวเจสไอมวยเตี้ยเชื่อมันขานโดยยุบง่ายที่มาภัยปรมใบชายกลมแพะชนะมาปันปรมบุญร้อยสายสับปรมใบเยื้อไม่เรียบจำพิธีจุบเลี้ยงมวยดอลลารึกดำใบชูนดำนาไปแค่จนเตียงมาภัยปรมบุญเนี่ยเราเรียนเราไปกังจะเลิกที่มวยเปิลตัวตัวเตียนโพจเนียฮาหมอกดองทำยางเอียงยุนฮาน้อยอายุมาไปพรำชั้นจะครูบังฮัตสารานโยบายนี้จับตามเพื่อสนัวดำใบบ่มพลื้อแนวแผงกาทมทมคละเนื่องเจียสมงัดบ่มพดยุนทำยางเอียงสูดตาประเทียนเมืองวันติงท่าลมนักกาลเจียดำบงระบบตะกรมนี้เอ็นดูเจนดัลอมโฮบานบังการมหานี้คือเต้ากับติ๊กสักแต่พูมจากปวดตายืนตรวจสายโดยไม่ได้สมบูรณ์รีเชียนจากกรรมตุเชียนหนึ่งลาหาวเดิมยังสลายครุโครงตาติงกราวโชลังเหนียวยิ้มปรงแต่งเวงเย่เป็นโยธาบ่าวโฮเปียยวนปลายตาอมโฮเมียนแพงกาโครงตุกรุ่ยชิสระนี่จะการสมงานมุ่ยแต่เขี้ยมเติมหนังบานฉบับอันง่ายเอาเป็นโยนเนี่ยถึงอ้อนเราไปนี่บ่าวโฮโครงบังการทำไมทำไมลาวทำไมนำโยกเตาจุ่มนวดขมายหนึ่งล้าวดอกนองสกดอกอ้อเนี่ยยังมาไพ่ประมวลเนี่ยนี่เจียอติฮอสับคือเจียนาควดเมดักน้ำแอนดูเจนเทย์ยางเตี้ยบ่าโฮบางชักเป็นจูนบดโดยอ่อยโจลต่อการกัมพูชีตั้งมูลฐานปีสิงเปรย์รีไฮตั้งปีชนะมาเป็นประมวลร้อยสายสุดตามมาแล้วเอาเยื่อโยกแรงถ่าช่วยขมายเวกุมติดดังบังช่วยโอกาสดอลอ้อนี่บ่โดยอาจเมียนเปลเรียนสดออยสเกิลภูมิศาสในประเทศขมายเอาบางกรุบจุ่งโจยจำนายอาพยังเงียจัตสาของคอมเรียนสดออยสเกิลจัดกุมนิดจะรัดเชียปีแซ่จำนายเศร้าอยู่ระบอบประเทศจนขมายเอาบางฉบานล้อประเทศจนขมายดาวนาวจงกันบรรยกเนี่ยสลายจมก้าดาวนาวง่ายได้ชรยาลเนี่ยเปรย์พนุ่มเชียปีแซ่กรงเจ้าเปรย์คือพวกตัวอ่อนใหญ่ดาวจีเนี่ยรงกล้องได้สร้างเปอร์อายุเตทัวบรรดาเมาปีกาจิจวนหรือบริจกาปุกอรลุยหนึ่งในเมืองซีสโนกกาบาปเนี่ยเงียจาระเกจหรือบอยึงหายดำนังปรับที่กันหลายหายเยอะนึกบรรจุเพลงเงียจัตสาตเป็นยอลรมดอโยกปูนุ่มหมอกเลี่ยมคือเยอะเปล่าโจตะยุ่งย่องดำใบอันวัดตามโครงคลีหรือบ่าโหดาถาบ่มใบบ่มบะดำใบครุบโครงเรียหายเยอะหนึ่งชีวิตบำเพ็ญโลโก้จุมโฮลทิคอมมานีเอ็นดูเจนดัสอาร์ซอมดัสยุติทัวดัสคอมโรสเรย์เพียบออฟริเจชันเกรย์กรอดัสเราคิมเงี้ยนอกตามที่กรงยังมันเป็นจุนจาระบรอหนึ่งจาระเนรีดัสเรียนการอบรมอย่างตรมเตรมัดจัดเมียนตั้งปีด็อกเตอร์อังเจเนียร์องทรูเปอร์เนอร์เนริชกาตีเฮียนเนโลโดเชียงจุ๊บจุลานเนปักกองหนึ่งเนโลไตรเจดามจาระบรอนในจาระในรีจังนู่คำเรียนสูตรออสกอลครุกจำนวนสาวอิรบอฟเชียร์ปรัดขมายแนวครุกมัจจทานยังประเจนอัดหมดเชียนมวยจุ่มเฮียนมาดองมวยจุ่มเฮียนมาดองแบบตรงประยักรวงจำโอกาสละอ้อสมยังกลมติดตามจำนวนสาวจังหลายนู่ยังเพราะแต่เลกกานี่ออกมาจิตเชียร์ตราบสักใครนี่ใบใครมาดองมิดมิดอิรบอฟยื่นเรียกการออกปะจิตเชียงตรวจรัตพลบานเมาจิตีกรอบชัดคือเมียนกาเอาไว้กูอ่อยพรุ่ยบารมเตตัดติ้งมันต่อตัดเทียธาสตรีมวยระบายยื่นคือบารังและเมียนอาวุธดอกคลังคล้าแต่บารังนำอาวุธทั้งนู้มาเอายื่นจากเพียร์ทางเตนเซตาบดโดยนาตาเมียนหลักตะเพียร์อายกุมติกสตรีบานเจียเรียงระเตลแต่อายเทวตบานตะยื่นนาตายสังคมเจนิกาอายดันดามใจจุ่มแนบบานนาทั้งไงนามวยขามกเจียมันข้างไอ้แล้วนี่ยืนเราแต่เล่โลกมังการทำไมทำไมเล่าทำไมบรรดาบรรดาเราเป็นแต่ยืนเนี่ยไอ้ดึงกำจัดบาลังปีเอ็นดูเจนบานหายปะอรบยืนเราแต่เป็นโจรมาโกขมาหนึ่งเล่ามาขนองปะก็ไม่นี่เอ็นดูเจนไอ้บานตั้นเปลได้เหมือนบาดจมไหลอาวุธนึงตอบเท่ปัตตายืนเราประหยัดจุดพวกขมายืนเราปราอาวุธเจตสาครั้งโปรยเยอะมันอาจยกใจจำเนี่ยได้อาวุธตัวเลือกกองทัพขมายบานนุตีปิดเม้นแต่ประเชียร์ปรัดขมายเมียนจะรัดสูดโบดปันตายบาดเพื่อจึงกลิ่นขมายเชื่อมนุษย์สดสวายรึงปังทนตรอมเหนาจุ่มพวงมกกาอัดเคลียนที่อากาศดาวตะเจ
เพียงโกนการลำบากครุบแบบอย่างดิฉันยังเตาอนุวัตตามโครงเคลียร์สำคัญสำคัญได้เยอะบานเรียนด้วยหมอหายคือบำบัดบำบัดดำบัดกรุบกรองเชียร์ใจเด็กไก่ชีเมียนปฏิวัติการล้างเติบจืดเลื้อนมกลำไขมันมกลำเตียนวะเราเพื่อเอาสังคมรุ่ยซ้ำช่วยเอาเมียนสังคมหลังลิง สำหรับมนุษย์สัจจะประสาเชียงตุกสเตรอไอนรวเชี่ยบานกรุบกรองจังบานเพื่อเชี่ยสัตย์ไทยอันลำวัวทั่วลำเราเราสมัยโตเสียสายยวนบอกยำยำเรียยวนตลอดตลอดเลยว่าเป็นนุยวนเอียงก่อนเล่นมาถ่าดูจิตสูบไปตาติงกับบรรทออเดียถ่าเยื่อต้นในทานเรียกมาสับไง คือในชั้นมาปันสมบูรณ์โดยสายสับปรมปีโดยโกนปุกเป้ดังกำปุ้งได้ล้วปุ่มได้สกอลสังเครียนเต้จำเมื่อเราเป็นเรื่องสังเครียนประตูหลังกัดมุกแต่โลดโดยเตรย์สองตรงดารกเท้าเจงเหมือนเคยไล่จำนายแอปพวกขมาเนี่ยดังนำวิ่งตะยืงเมียนบังกลับเนี่ยเสือกาเอาเนื้อเสือกาฉุบวยให้บาสังเครียนเรียนขมาหนึ่งยืงมันต่อตัวทิศ บรรจุรถไฟประสาคือเยอะเมียนเปิลหนึ่งบังการขมายขมายโดยจำนวนเพราะให้ที่ให้บางเจียปะจับดาวเชื่อเรื่อยยูเวชวนหนึ่งยูเวนรีขมายเอาตัวเรียนเราไปกลางนี่ตาติ้งในเย่มาดาวกระแนกเกาะกระเลกเมาเนียงเตียงหนึ่งยูเวชวนขมายกลางเนี่ยในเชียไปกระชวนโลติมุ้ยหายเหนื่อยยิ้มเป็นจิตตาเรียกมาเกิดตัวหนึ่งเยอะหรือสมัครเม็ดเลทีซองสัว เมื่อไว้เจอการปีบาลายตาติงสายพร้อมแต่งเปิดหมอดเราเป็นเจ้าในการประมาทเรียกมาจากคนเปย์เอาบรรทออสติธาคนใต้ยืนปราเปย์อยู่บรรทัดเราเยื้องเปิดแจ้งปราการอัดหมอดนี่ไอ้ดำไปร้องจำจารจวนรอยยืงเผื่อการจะมวยไม่ดังหนักแม่เนี่ยจังโน้เมียนเทือกเกิดหนึ่งเต่าไอ้ออกเป็นจบเป็นซีดำไปเรียกปราการระบายเผื่อออกสังคม โดยซ้ำช่วยเอาเมียนสังคมวิ่งคนใต้บางเมียนบกกว่านาเรื่องตัวตึงหมกมัดยืนเท้าใต้กำจัดเนื้อเจ้าเพี้ยนดำเบย์กับเอาเมียนโครธนาสำหรับมนุษย์สัจจะรักประสาเชียงตุกสเตรอไอนรวาเปเปเลียการแต่ใครน่าจะหายน่ะเป็นหนูยวนเอียงก็เธอสมนุษย์จะจงกร้าวเต้าตัดติงถ่าตะยืนเธอสังเกตเป็นบารังโบโดยยืนสลับอย่างจีรันจำนายครับสมบัติเต้ารุลีคติคตีสังอรุลี จำนายขมายวิ่งเกณฑ์เอาซ้อมแต่งครอบสมบัติแต่งประเจี๊ยบปวดยางเทียดขมายเจเนตการพุทธศาสนาหนึ่งกรุปสักเมนตมโนงถ่ายยังอาเกียประเจี๊ยบปวดเทเอาโจปะคอมมินิแอนดูจันได้เจี๊ยปะประชังนุสักนุพุทธศาสนาบางเทเมียนปฏิวัติการล้างเติบจืดเลื่อนบาสิกได้ถ่ายยังเต้าเล่บันหล่อมเธอเอาขมายเมียนปฏิวัติการล้างโปร่งเปลี่ยนรวยเติบยังเทียดบันหล่อมกับติบุตรโดยดานรัว หลับเมียนกาปิสาวเมียนปัจจัยกระเตยในสังเกตอย่างเพิ่มเติมเกิลครุกช่วงโดยในเปรย์พฤกษาขมาดิฉันนี้มิดบองบองอาจบ่งเรียนการดอดรองปิสาวจังนุกดอลมิดโอนโอนจุงนันกราเกลจำนายทางจะตระซ่ากับปิชอดายมิดบองบองอาจดอดรองกาปิสาวตบกลุ้นเมาบ่งเรียนดอลมิดโอนโอนปิจารเกตดักเกย์บานสกอลปิจารัตตุ่มเนียมตุ่มลอดนั่งประเพณีขมาจำนายแอร์ทรัพย์สมบัติวิ่ง ยืงขาดบองอ๋อมุ้ยเพียแต่ยืงอายร่มมาวิ่งบานปั้มเพียคือเราเป็นนาประเทศขมายเป็นสังเกตประตูหลายรับสมบัติประเทศนี่คือเชื่อระบอบยืงชนะบางครุกรงจังบางเชื่อสัตย์ไทยปัจจัยยืงเต้าแต่ละมุกเอาจิตได้เป็นเจงขมายทำไมจะรู้ยืงเชื่อเวียงกับเอาข้อสับอันตรายจิตไอ้เรานี่รับสมบัติขมายเก็บยืงตุกเอาขมายไทยเดชาเอายืงสัญจร ยาเพียจะเรื่องสำงัดบำพอดยืงเต้าเจ็ดตรงประเทศไทยสมอายไม่ดังนำไทยเรียกซาติกในสลับเงียบสมกับอายไทยลูกไตสลองปัญญาขมายหนึ่งยุ่นไอศักบะโฮสัญญาถ่าเป็นนักคอมมิวนิสต์แอนดูเจนบางสมรัยโกบมนองเสียสถาโปบะโฮหนึ่งซองคุณไทยเป็นเจ็ดดาวตะโกนแขกขมายเดอะไทยสลับบางกันกับอายตัวไทยวิ่งไปกิจจนเจ้ามาเพย์ประบุญเนี่ยดาวองคุยสับจมหอมัดมันโชว์จังก็ หนึ่งจานบายเมียนยนในเหนือเปียโปร่งพายหรือบ่ตาประเทศเหมืองวันติงไรเปียเปกังก็เติร์ดแต่ลื้อเหนือเป็นอิเตจำนายกัญญาเตียงเหนือเป็นนุเปียเดตตาติงถ่าเมียนเป็นจูนโบโดยหนึ่งจาระบรรจารันเนรีเอาแต่ทัวร์กับการมาเพียบเหนือประเทศขมายนุเนียนเมียนเชื่อเติร์ดแต่ซ้อ
รีแอปเปียรัมเคลียร์แล้วองค์การเลิกบัญชีเอาตุนติงจำมนุษย์เนียงเตียงตุนติงจำมัดโดยสาริกาได้เปลี่ยนโยนในเอาไว้ต่างอ่อนแต่เตียงมาไทยตรงปีชั้นก็ลองเอาชั้นมาเป็นรบวนโดยจัดสรรยีเตียงกับบางพลวกระบอบองค์การนรกหมายบางเคยการทราบพลวกนี่แบบตัวนี้แต่ถ้าไอ้เจ้าขมารู้เลี้ยยังทรัพย์สมบัติยังชีวิตประชาชนยีเตียงเติบยลนอไปเลยจงมาจับตาติงเลือกได้จงเอาเนียงเตียงเนียงเตียงกราบลาอิงบัญชีกระดานมูลสินลักร้อยอ่านเอาไปให้ชนต้องอ้อในยีตามยังเข้มสมเลือกได้สนามหลังสมสัจจาพระนิเทียนจะเลือกที่ปียังเข้มสมและอาจกำบังนี่ลูกตราชีวิตใสเหมือนใบเลี้ยงเนี่ยยุนฮานอยชั่วเอียงก็กล่าวโชว์รุมฤทธาองค์กาเลห้ามได้ขาดเป็นอายเมียนสายหาเชียสเรย์ไลเป็นนายชอบการศึกษาไปขจวนจังมาภัยพรมบุญเนี่ยเราวิ่งมากันเมียตภูมิงดำใบหนึ่งรีบกากู้สกอจึงมุ่งไปขจวนยุ่มจะได้ขาดยุ่มเอียงคลายพรมเรียนต่อสุติธาสมัครเม็ดตังอ้อบานเรียนโสดดังแผนกาอาคมบังตังอ้อหายบานเมียนสมัครเม็ดนามเนี่ยบัดลุยรัดเช่นบิ๊กไซร์ยะองค์การเลือกเตาแต่จักกาตามสำหรับลูกตาแต่บานเล็กไงตีมวยแค่มีนาชนามาปันสมบูรณ์ร้อยสายสับสมใบแต่ยาเตียงสมเลียกณะกรรมการหนึ่งเม็ดเพื่อดำนาดาวจึงต่อการภูมิจงเพลย์จะภูมิกำนาดำไม่สมเลียปุกมาได้บอกโอนเตรียมเชนดำนาเตาเปียกั้งได้เกิดโครงตุกแนวไงตีใบแค่มีนาชนามสายสับสมใบนุเรียบร้อยเงี้ยหมดดอกยังชุบชุมคณีตะทูเตียนอาหารเนียงเตียงเมียนตึกมุกสูดอาจกำบังเดาเรียนจำแจ้ที่สลาในโยบายเมาเนียงเมียนเฮียนพระนนาลายเนียงเตียงนึกเคยหลังเว้นเราอนุสาวรีจ่าจ่าจังประมาณกาวปีเนียงเราโตฟลับบางตามแบบปกตัวเนียงแก่โตทอทอยบังคุมเปรี้ยจำมัดตั้งแต่ปีอายุประมวยของปีชั้นเนียงนึกเคยเราไงมวยนุ่งเป็นดาวตามแบบปกตัวบางเคยคนสาโลกปรองปรองอ่านสตราสกฤตเรื่องเจ้าสุโตเจและเพื่อเอาเนียงองคุยสับอย่างชั่วจิตเนียงจ้องอ่านโดยเกดายนับเป็นนุเนียงก็โจทย์ถวายบังคมหลวงครูซองเรียกเปรียมเรียกสุธาตาเธออย่างมาได้เติบอ่านสตรานิกาเปรียครูซองเรียกตรงเปรียสมรูลหรือหาพระองค์ตรงเมียนเทระลิกาถาเกตเรียนกอคอโนโมซันตาเนียงจ้องเรียนหรือเจเนียงเตียงสายขมิ้นเรเรชาขนมประกาศนะจังเรียนพระครูตรงเนี่ยได้ลือจำลายนี่เพราะตั้งแต่ปีดาวมาบรรดาเมียนเรียขมายการปิเชกราวนาเรียนอาสอเต้พระครูก็เมียนเทระเดกาสู้โยบอลเตาตากุมมณะเชียตุกก็เมียนเจตเรอเชียไกรเลงก็สำรักประเทศโกนไซเชียโกนซะหลวงครูสองเตยเนียงเตียงกัดเสาะลงส่งเหมือนลำเฟอร์ปรองทำไมสำรู้กาโจเรียนนอร์เยเฟลมุชนามกวดเนียงเตียงเรียนแจ้งอ่านแจ้งเสสเซแจ้งเฟลเลยญี่ปุ่นหลวงครูจดเคยในชนะกอบัญชูนอยเนียงเรียนนอสลารอดต่อตัวเตี้ยของชนะมาปันประมูลร้อยสามสับประมใบและชนะมาปันประมูลร้อยสายสับเนียงประลองโจเรียนสลาประทับมาศึกษาเอ็นดูเจนบรังจบบ้านหลายปียี่หลายเยี่ยมดายเหมือนของวอลกรุ๊ปชมพูกัดกระจองเอาเนียงชาวเรียนแต่เอาปุ๊บเป็นหยดพร้อมดอยปลูกได้เท่าแต่บรรจุคนใช้เต้ากระวิ่งและไม่บรรทออการศึกษาและเมียนจุ่มง่ายว่าไปกิโลเมตรปีที่หลุมนั้นคือง่ายแต่ง่ายเราไปนู่นในช่วงในช่วงนู้นยังเตียงเท่าแต่จากเช่นปีเอาปุ๊บมาได้และไม่บรรทออการศึกษาเชื่อมโยงคนสักหน่องขนาดจมูกนี้สมานไทยเตียงจุดเพราะแต่กลัวชงได้เพราะเมียนชั่วจิตใสกลายมาอยู่บนใต้เติบอย่างเตียงเสียแปะหนึ่งตุกสาวเวงเบียดตกร้าวจิตใจตัววิ่งจำนายเนี่ยชอบจิตข้างหนึ่งเงียบซาหรือแหกคลาคลาลุยเป๊ปเฉยสำลักสำลังครัวซาตากึมบันนะได้บันดาวไอ้คนใส่กระม่อมเรียนโซ่อย่างนี้มาได้ยังเตียงสำลักตึกในจินยงงาบได้ตรัมเมนบ้านจุดพบเปียดเดียมดามหนึ่งประมาทปีสำนักเนี่ยพองถึงปวงแต่ตุกเนียงเมนโรเวลจุดพบเรื่องนี้เซกระทำถึงจูนครูยุนมาบังเรียนเพศาดอลกุนไตรกวัดในกรุ๊ปเปลวิสมาการจิตผ่องนัตพอลบานสำไรและกระเทยกุนไตรบานเจ้งเพื่อครูบังเรียนในชนะมาปันประมูลร้อยสายสับประมวยเรียบใบคะแนนนี้เนียงเตียงนึกเคยอนุสาวรีและจูจัดเนียงนึกอันนั้นอปุ่มมาได้เนียงคางเป้ที่พวกอปุ่มเนียงจังไอเนียงเรียนแจ้งดัง
เนียงเราประจังปีกรัวตาชายสันชายรวมถึงมีนสังคมจูบเทวินเต้บรรดาลตีอสังคมเนียงก็เอาเอาปกยุ่มหายยุ่มเตียนเป็นนู่นเนียงดังถ้าเอาปกเนียงก็ตั้งรุ่งจะปวงเนียงได้กัดเจียมนุนึ่งโนดีเย่เต็กบรรดาเมนในตุลุ่มตุลีกัดสันเชิงเกิดเมื่อสันตุเราก็นี่ยีลงลมโกนใส่วกระถาอาเตียงเอาโครงการตกไอเดนาโกนเรียนแช่จับโกนหนึ่งวิลตรลับมาจบเอาวิ่งดีตาได้อันนัดเอาพวกคลางเป๊ะเงินกัญญาเตียงก็ใส่ยุ่มวงเวงซุ่มพริกเกตเปียโปรมิ่นระวังต่างเหมียงวันติงหนึ่งยุ่นทำวันเอียงก็พลัดมาทั้งโง่ท่าอ้าวเอาเลยไปจับกันมาศึกษาย้อมมันอายมาจบไม่เอาบองโผล่เลยจะไปแซงยำเปล่าเรียบกากูสระกอจะมวยยุ่นจะได้ขาดเรื่องเราเกียงเอ็นจะกูนดังระบอกยำนู้เราพาช็อคแต่กรรมนี้จ้อหรือเปี้ยเรียบกากูสระกอจะมวยยุ่นเพี้ยนโดยกำเพลิงท่อมบังจำกระบาดกรุบกรุบเขี่ยมาเอาบองโผล่เนียดซาลอยฮัจรูลจระบอลกระได้คำทมิงเมียนกำหังจะยางคลั่งจำพวกฉบับยุ่นเยี่ยมิงได้เจนบังคอมมันตุ่มนองอย่างนี้ดิฉันให้ครูซาตากึมวันละก็สำหรับเจ็ดเจียบันตันถ่าเราตาเป็นจูนเหนียงเตียงเจงตีแดนได้รุมดอโจตะกังตีกรองประวิงและเมียนรัฐกาบารังกรุงโรมมองโทนทำต่อสวมโรวิตเนียจะยิ้มอุ้งตาคือกามันจำต้องต้องต้องใจใส่ภูมิต้องต้องอารมณ์นี้มันสั่นที่กรุบกรับอ่านการอ่านนี่ก็เวทนาหายดิฉันต้องเลิกแต่เป็นสั่นนายคราวแค่หนึ่งมันโตเราจะการคิดเจงที่กระดับได้ยุ่นเยอะมิ่งแต่เหยียดเตียงปิดบานอย่างนั้นจะตามจับบานเทหรือก็ไม่สมรองจำสับเจ้าตัวดิบเรื่องนี้ผมปรุงแต่พิรุษแต่ได้ไปเรียนในสำนักทำสมประจำแต่ทำไหนสมองคุณนั้นอยู่ที่เดียว